కవితా శీర్షిక దేశాన్ని రక్షించడం కోసం. పనికిరాని పాఠాలు చెప్పే కన్నా జాతీయవాదం నూరిపోయండి, మనకు దేశానికి మంచిదే. పనికిరాని పాఠాలు చెప్పే కన్నా జాతీయవాదం నూరిపోయండి, మనకు దేశానికి మంచిదే. పంతుళ్ళు ఇక నుండైనా దేశభక్తి పాఠాలు బోధించండి, పంతుళ్ళు ఇక నుండైనా దేశభక్తి పాఠాలు బోధించండి. ఈ దేశ వనరులను కొల్లగొట్టే తెల్లవాడిని పొలిమెర దాటించి తరిమిన వీరుల త్యాగాలను, అమరుల ఆశయాలను భావితరాలకు బోధించండి. దేశ స్వాతంత్రం కోసం ఉరికంబాన్ని ముద్దాడిన యుద్ధం సింగును, భగత్ సింగును, అల్లూరిని కొనియాడండి. రౌండ్ టేబుల్ సమావేశంలో మా దేశానికి స్వాతంత్రం ఇవ్వమని కోరి భవిష్యత్తుగా ఉదయించి భావితరంగా వికసించిన బాబాసాహెబ్ బోధనలను బోధించండి. రౌండ్ టేబుల్ సమావేశంలో మా దేశానికి స్వాతంత్రం ఇవ్వమని కోరి భవిష్యత్తుగా ఉదయించి భావితరంగా వికసించిన బాబాసాహెబ్ బోధనలను బోధించండి. శాంతి అహింస మార్గంతో స్వాతంత్రానికి బాటలు వేసిన గాంధీజీ జీవిత పాఠాలను చెప్పండి. ఛాందస్స సీకట్ల నుండి అనుభవ శూన్య బోధన, ఆచరణ లేని ఆశయం, సదుపయోగం లేని చదువులు, అనాలోచన అవివేకం, అంతులేని అబద్ధాల నుండి బలవంతపు సనాతన భావాల నుండి రాజ్యాంగం ముసుగులో నడుస్తున్న వికృత క్రీడల నుండి నా దేశ ప్రజలను రక్షించండి. 75 సంవత్సరాలలో ఎన్నో నిద్రలేని రాత్రులు, నిలువెత్తు అవమాన గాయాలు, రోడ్డు వెంట నడిచి వెడుతుంటే మనవాద కుక్కల అరుపులు, వెన్నెలను అలుముకున్న కులచీకట్లు, వెన్నెలను అలుముకున్న కులచీకట్లు ప్రశ్నించిన తప్పే, తెల్లగా పుల్లగా తిరిగిన తప్పే, ప్రేమించిన తప్పే, పెళ్లి చేసుకున్న తప్పే, బరాతు నిర్వహించిన తప్పే, తల ఎత్తిన తప్పే, గడియారం పెట్టుకున్న తప్పే, ఎద్దుకూర తిన్న తప్పే. నేనుగా బతకలేని బతుకు, నేనుగా బతకలేని బతుకు, అబద్ధం నిజమవుతుంది, అసత్యమే సత్యం, అధర్మమే ధర్మం, క్రూరత్వమే కారుణ్యం. వాడు గీసిందే శాసనం, వాడు గీసిందే శాసనం, వాడు చెప్పిందే వందే మాతరం, వాడు చెప్పిందే వందే మాతరం. నిత్యం రక్తం పడుతున్న దేహం, రెక్కలు దిగిన పక్షిలా రోధిస్తున్నా, నిత్యం రక్తం పడుతున్న దేహం, రెక్కలు దిగిన పక్షిలా రోధిస్తున్నా. నేను నాలుక తెగగొయ్యబడ్డ గెరిల్లాను, నేను నాలుక తెగగొయ్యబడ్డ గెరిల్లాను. ఒక కుంటినై, ఒక గుడ్డినై, ఒక మూగనై, ఒక అనాథనై నిశ్శబ్దాల బావిలో తొయ్యబడ్డాను, నిశ్శబ్దాల బావిలో తొయ్యబడ్డాను. రేపటి ఉదయాన నా చర్మమే ఈ దేశ ఆత్మగౌరవ జెండాగా రెపరెపలాడుతుంది. రేపటి ఉదయాన నా చర్మమే ఈ దేశ ఆత్మగౌరవ జెండా రెపరెపలాడుతుంది. థ్యాంక్ యూ అండి.